ఓం. నేను వివి రుషిక. ఈరోజు వంటిల్లు వైద్యశాలలో ఒక చిట్కా తెలుసుకుందాం. దానికన్నా ముందు భగవంతుడు మనకు రెండు చెవులు ఇచ్చాడు, ఒకటే నోరునిచ్చాడు. సో ఏంటి, ఎక్కువ వినాలి, తక్కువ మాట్లాడాలి. వంటిల్లో వైద్యశాలలో ఎక్కువగా దగ్గు వస్తూ ఉంటుంది, తగ్గదు. ఎంత కఫ్ సిరప్ వేసుకున్నా, ఏది వేసుకున్నా దగ్గు తగ్గకుండా ఉంటుంది. అలాంటప్పుడు ఏంటంటే దాల్చిన ఉంటుంది కదా, దాల్చిన చెక్క, బిర్యానీలో అది వాడుతూ ఉంటారు. ఆ దాల్చిన చెక్కని హనీలో డిప్ చేసి బుగ్గన పెట్టుకోండి. చిన్న చిన్నగా ఆ రసాన్ని మింగుతూ ఉండండి, దగ్గు మాయమైపోతుంది. ఓం.